기침 기관지염 개선에 탁월하다고. 도라지처럼 생겼는데 맛은 더 달고 예로부터 원기를 돋우는 약초로 불린 이것. 뭘까요? 바로 잔대입니다. 폐를 촉촉하게 해 기침과 가래 완화에 효과적이고 면역력을 높여 감기 예방에 도움을 줍니다. 위장을 보호해 소화장애 개선에도 좋아요. 체력 회복과 피로 해소에 뛰어나며 항산화 성분으로 노화 방지에도 도움을 줍니다. 달콤한 뿌리 속에 담긴 건강의 힘 잔대. 알고 보면 자연이 준 작은 보약입니다. 공유하면 마음까지 따뜻해져요.